혹시 이런 기침 해본 적 있으신가요? 가래는 없는데 캑캑 밤에 누우면 더 심해지고 몇 주째 계속되는 마른 기침. 감기겠지, 나이 들어서 그런가 보다. 이렇게 넘기시면 정말 위험합니다. 오늘 영상 끝까지 보시면 마른 기침이 왜 생기는지, 절대 그냥 넘기면 안 되는 이유, 병원 가야 하는 기준, 집에서 당장 멈추는 방법까지 전부 알려드립니다. 마른 기침은 말 그대로 가래 없이 나는 기침입니다. 문제는 이 기침이 폐, 심장, 위, 신경 문제까지 신호일 수 있다는 겁니다. 단순히 목이 간지러워서 나는 기침이 아니라는 뜻입니다. 몸 어딘가에서 문제가 생겼다는 경고 신호일 수 있습니다. 대표적인 원인 5가지를 말씀드리겠습니다. 첫 번째는 역류성 식도염입니다. 위산이 식도로 역류하면서 목과 기도를 자극해서 기침이 나올 수 있습니다. 많은 분들이 역류성 식도염 하면 쏙 쓰림만 생각하시는데 실제로는 마른 기침이 주요 증상인 경우도 많습니다. 특히 밤에 누우면 위산이 더 쉽게 올라오기 때문에 기침이 심해집니다. 두 번째는 천식이나 기침형 천식입니다. 천식하면 숨이 차고 쌕쌕거리는 소리가 난다고 생각하시는데 기침만 계속 나오는 천식도 있습니다. 이걸 기침형 천식이라고 합니다. 특히 밤이나 새벽 운동 후에 기침이 심해지는 게 특징입니다. 찬 공기를 마시거나 먼지가 많은 곳에 가면 더 악화됩니다. 세 번째는 미세먼지와 건조한 공기입니다. 요즘 공기질이 안 좋은 날이 많죠. 미세먼지가 기도를 자극하면 기침이 나옵니다. 또 겨울철이나 환절기에 실내가 건조하면 기도 점막이 마르면서 기침이 유발됩니다. 이런 경우는 환경을 바꾸면 좋아질 수 있습니다. 네 번째는 고혈압이나 심장 질환입니다. 의외로 생각하실 수 있는데 심장 기능이 떨어지면 폐에 물이 차면서 기침이 나올 수 있습니다. 특히 누우면 심해지는 마른 기침이 있다면 심장 문제를 의심해 봐야 합니다. 또 고혈압약 중에서도 특정 약물은 부작용으로 마른 기침을 유발할 수 있습니다. 다섯 번째는 폐질환 초기 신호입니다. 폐암이나 간질성 폐질환 같은 심각한 질환도 초기에는 마른 기침으로 시작할 수 있습니다. 특히 50대 이후에는 단순 감기보다 만성질환 신호일 가능성이 훨씬 높습니다. 그래서 마른 기침을 절대 가볍게 봐서는 안 됩니다. 많은 분들이 이렇게 생각합니다. 가래 없으니까 폐는 괜찮겠지. 완전히 틀렸습니다. 이게 가장 위험한 착각입니다. 왜 위험할까요? 폐암 초기, 간질성 폐질환, 신부전 초기 이런 질환들은 가래 없이 마른 기침부터 시작하는 경우가 많습니다. 가래가 나와야 심각한 거고 마른 기침은 괜찮다고 생각하시는데 실제로는 정반대일 수 있습니다. 오히려 마른 기침이 더 심각한 질환의 신호일 수 있습니다. 특히 주의해야 할 신호가 있습니다. 기침이 3주 이상 지속되는 경우, 밤에 기침이 심해지는 경우, 숨이 차기 시작하는 경우, 체중 감소나 피로감이 동반되는 경우입니다. 이 중 하나라도 해당되면 병원에 가셔야 합니다. 3주라는 기준이 왜 중요할까요? 일반적인 감기로 인한 기침은 보통 1주에서 2주 안에 좋아집니다. 3주 이상 지속된다는 건 감기가 아니라 다른 원인이 있다는 뜻입니다. 이때는 반드시 정확한 진단을 받아야 합니다. 밤에 기침이 심해지는 것도 중요한 신호입니다. 낮에는 괜찮다가 밤에만 기침이 심하다면 이건 단순한 목 자극이 아닙니다. 밤에 누우면 기침이 심해지나요? 이유는 딱 3가지입니다. 첫 번째는 위산 역류 증가입니다. 누워있으면 위산이 식도로 올라오기 쉽습니다. 중력의 영향을 받지 않으니까요. 위산이 식도를 타고 목까지 올라오면 기도를 자극해서 기침이 나옵니다. 특히 저녁을 늦게 드시거나 과식하신 날 밤에는 더 심해집니다. 두 번째는 코 뒤로 넘어가는 콧물, 이걸 후비루라고 합니다. 낮에는 서 있거나 앉아 있어서 콧물이 앞으로 나오는데 밤에 누우면 콧물이 목 뒤로 넘어갑니다. 이게 목을 자극해서 기침을 유발합니다. 만성 비염이 있으신 분들은 이런 증상이 더 심합니다. 세 번째는 심장 기능 저하입니다. 심장이 약해지면 폐에 물이 차는데 누우면 이 증상이 더 심해집니다. 그래서 밤에 기침이 심해지고 심하면 숨이 차서 앉아서 자야 하는 경우도 생깁니다. 특히 저녁 늦게 식사하는 습관, 누워서 TV 보는 습관,
베개를 낮게 사용하는 습관, 이 습관들이 마른 기침을 악화시킵니다. 저녁을 늦게 드시면 위산 역류가 심해지고 누워서 TV를 보면 목으로 콧물이 넘어가기 쉽고 베개가 낮으면 위산과 콧물 모두 넘어오기 쉬워집니다. 무심코 하고 있는 생활 습관도 마른 기침을 부릅니다. 샤워 후 바로 선풍기 바람을 쐬는 것, 물 섭취가 부족한 것, 커피나 초콜릿, 탄산음료를 많이 마시는 것, 가습기 없이 겨울이나 환절기를 보내는 것, 목을 자주 가다듬는 습관, 이런 것들이 모두 기침을 키웁니다. 샤워 후 바로 찬 바람을 쐬면 기도가 자극받습니다. 따뜻한 물로 샤워하면 기도가 확장되는데 갑자기 찬 바람을 쐬면 기도가 급격히 수축하면서 기침이 유발됩니다. 물을 충분히 마시지 않으면 기도 점막이 마릅니다. 점막이 마르면 외부 자극에 민감해지고 기침이 더 쉽게 나옵니다. 하루에 최소 6잔에서 8잔 정도의 물을 마셔야 합니다. 커피, 초콜릿, 탄산음료는 위산 분비를 증가시킵니다. 위산이 많아지면 역류 가능성도 높아지고 이게 기침으로 이어집니다. 특히 저녁에 이런 음식을 드시면 밤에 기침이 심해질 수 있습니다. 겨울철이나 환절기에 실내가 건조하면 기도 점막이 손상됩니다. 건조한 환경에서 오래 있으면 목이 간지럽고 기침이 나옵니다. 가습기를 사용해서 실내 습도를 40%에서 60%로 유지하시는 게 좋습니다. 목을 자주 가다듬는 습관도 문제입니다. 흠흠하고 목을 가다듬으면 일시적으로 시원한 것 같지만 실제로는 성대와 목을 자극해서 더 기침하고 싶게 만듭니다. 기침은 습관으로도 만들어집니다. 한번 시작하면 계속하게 되는 겁니다. 그렇다면 병원에 꼭 가야 하는 기준은 뭘까요? 아래 중 2개 이상 해당되면 미루지 말고 병원 가세요. 3주 이상 마른 기침이 지속되는 경우, 밤에 기침 때문에 잠에서 깨는 경우, 숨이 차거나 흉통이 있는 경우, 이유 없는 체중 감소가 있는 경우, 목소리에 변화가 생긴 경우, 피가 섞인 침이 나오는 경우입니다. 조금 더 지켜보자는 건 시니어에게 가장 위험한 선택입니다. 젊은 사람은 며칠 더 지켜봐도 괜찮을 수 있지만 나이가 들수록 질병의 진행 속도가 빠를 수 있습니다. 초기에 발견하면 쉽게 치료되는 병도 늦게 발견하면 치료가 어려워집니다. 3주 이상 기침이 계속된다는 건 이미 만성 상태로 넘어갔다는 뜻입니다. 원인을 정확히 찾아서 치료해야 합니다. 그냥 기침 약만 먹어서는 해결되지 않습니다. 밤에 기침 때문에 잠에서 깬다는 건 기침이 상당히 심하다는 의미입니다. 수면이 방해받으면 면역력도 떨어지고 기침은 더 악화됩니다. 악순환이 시작되는 겁니다. 숨이 차거나 흉통이 있다면 이건 더 이상 단순 기침이 아닙니다. 폐나 심장에 문제가 있을 가능성이 높습니다. 즉시 병원에 가셔야 합니다. 이유 없는 체중 감소는 암이나 다른 심각한 질환의 신호일 수 있습니다. 기침과 함께 체중이 줄어든다면 반드시 검사를 받으셔야 합니다. 목소리 변화도 중요한 신호입니다. 목소리가 쉬거나 변했다는 건 성대나 후두에 문제가 있을 수 있다는 뜻입니다. 기침이 오래되면 성대가 손상될 수 있고 때로는 후두암 같은 질환의 신호일 수도 있습니다. 피가 섞인 침이 나온다면 이건 응급 상황입니다. 지체하지 말고 바로 병원에 가셔야 합니다. 폐나 기도에서 출혈이 있다는 뜻이기 때문입니다. 집에서 지금 당장 할 수 있는 관리법도 알려드리겠습니다. 오늘부터 바로 실천하세요. 하루 물을 6잔에서 8잔 이상 마시세요. 물을 충분히 마시면 기도 점막이 촉촉해지고 기침이 줄어듭니다. 특히 따뜻한 물이 좋습니다. 취침 3시간 전에는 음식을 드시지 마세요. 위에 음식이 있는 상태에서 누우면 위산 역류가 쉽게 일어납니다. 저녁을 일찍 드시고 간식도 자기 전에는 피하세요. 베개를 높여서 주무세요. 머리를 눕게 하면 위산이 올라오기 어렵고 콧물도 목으로 잘 안 넘어갑니다. 베개를 한 개 더 깔거나 상체 전체를 약간 높이는 게 좋습니다. 실내 습도를 40%에서 60%로 유지하세요. 가습기를 사용하거나 젖은 수건을 걸어두는 것도 방법입니다. 너무 건조하면 기침이 심해집니다. 목을 자극하는 음식을 줄이세요. 매운 음식, 신 음식, 튀긴 음식, 카페인, 술은 모두 기침을 악화시킬 수 있습니다. 부드럽고 따뜻한 음식 위주로 드세요. 담배 연기와 향이 강한 방향제를 피하세요.
간접흡연도 기침을 유발하고 강한 향도 기도를 자극합니다. 공기가 깨끗한 환경을 만드는 게 중요합니다. 기침은 목의 문제가 아니라 몸 전체의 문제입니다. 목만 치료해서는 해결되지 않습니다. 원인을 찾아서 그 원인을 치료해야 합니다. 마른 기침에 대한 생각을 바꾸셔야 합니다. 나이 들면 원래 그래, 감기가 오래가네 이렇게 생각하지 마세요. 내 몸이 보내는 경고일 수 있다. 초기일 때 잡자 이렇게 생각하세요. 마른 기침은 방치할수록 커집니다. 초기에는 가벼운 기침이지만 시간이 지나면서 점점 심해지고 다른 증상도 동반됩니다. 원인 질환도 악화됩니다. 그러니까 초기에 정확히 진단받고 치료하는 게 가장 중요합니다. 오늘 영상이 부모님, 배우자, 주변 어르신께 꼭 필요한 이야기였다면 공유 한번 부탁드립니다. 구독하시면 시니어 건강, 병원 가기 전 꼭 알아야 할 정보, 생활 속 위험 신호 계속 알려드릴게요. 건강은 미리 지키는 사람이 이깁니다. 감사합니다.